เฮา ข้าน้อยผิดเอง ข้าน้อยจะพาหลานๆ ย้ายออกไปเดี๋ยวนี้ จวนแต่ก่อนไม่มีเจ้าของบ้านหญิง แต่ตอนนี้มีแล้ว นับจากนี้อำนาจจัดการในจวนองค์ชายเย่ ฮองเฮาเป็นผู้ดูแลแต่เพียง อันนี้เพิ่นบ้าบ่ ส่วนพวกเจ้า เขาเจ้าก็มา รู้จักกาลเทศะ ต้นเฮ็ดหยัง หากทำผิดอีก เพิ่นเอาต้นลงมา จะไม่ปราณี เพิ่นเอาต้นลงมาถวายอยู่ในถ้ำพี่น้อง ครับ โอ้โห ลุ้นหวยแล้วจังโม เฮาสิอยู่ลุ้นหวยก่อน เฮาจังสิเมืออะ ขอสามตัวหน่อยเด้อ ขอสามตัวหน่อยเด้อแม่ ไปแม่ไหม เอามาเบิ่งดูเฮ้ย อันใด ขันเอ็กซ์สูตรโลดนะนะเฮ้ย เอาแม่นบ่ เป็นสองขันก็เอามาเบิ่งดูเฮ้ย เอาติ เดี๋ยวจะไปเอาไป อยู่ในไสล่ะ ในรถ นั่นแหละนะ อ๋อ ในหม่องไป ไปย่างไปเอา เอามาเบิดสองเฮ้ย เบิ่งสิลงขึ้นไปเอา ถ่ายลงยูทูบบ่เรียนนี่บ่ แม่น ไม่เชื่อ ถ่ายลงยูทูบ มาเล่นนำแม่ซีอำมาลา มาเด้อ มาขอตัวใดตัวดีเด้อจ้า ไป เอาสามตัวเด้อแม่ 94 เด้อค่ะ เอาสาม ฮะ 94 อีกแล้ว 94 อีกแล้ว นี่พี่น้อง พี่น้องเห็นเป็นโตหยัง ขันสูตรรดน้ำ คือเต่าเนาะพี่น้องเนาะ อย่ามาเว้าเต่าเด้อหัว อะไรเนี่ย ตัวอะไรนะพี่น้อง ตัวอะไร เอาตัว อีหลีได้เต่า ได้กะเต่าเนาะ หันเอาอีกแล้ว เอานั่นนี่บ่ นี่เด้ละ อันนี้เด้สะ อันนี้เด้สะ ได้เหรอ เอาลืมซื้อ 39 เนาะ แล้วบอกว่า อันนี้อีหยังซะนี่ คล้ายกันเลย เบิ่งเอาเด้อพี่น้อง แนวทาง นี่ตัวนี้นะ จักอีหยัง เฮาเบิ่งบ่ออก เฮาหันแนว เฮาหันคือว่ามีแต่เต่า เห็นตัวอะไร ตาดีได้ตาร้ายเสีย ตาดีได้ตาร้ายเสียนะพี่น้องเนาะ ตาดีได้ตาร้ายเสียเด้อพี่น้องนะ สิลง โอ้ย สิซื้อทันอยู่บ่ ซื้อบ่ทันอยู่แล้ว ถ้าเบิ่งออกกันเนาะพี่น้อง กว่าสิลงคลิป เพิ่นกำลังขอพรอยู่พี่น้อง ขอพรน่ะเด้อ กะที่เย่ก็อยู่ร้านค้า พรก็อยู่ร้านค้าบ่ กาลิเย่ก็อยู่ร้านค้า ขอเอาเด้อ บ่แม่ กาลิเย่กับพรบ่ต้องขอ เดียว อยู่ไส ร้านค้า อยู่ร้านค้า ปู่บอกว่า มื้อสูไปเล่นอยู่หลังเขาพุ้น บ่แล้วขะน้อยอยากเล่นอยู่นี่ ขะน้อยอยากขอพรนำปู่นี่นะ โปรดแน่เด้อ สงสารแน่เด้อ มนุษย์มนาตาดำ ห่าน ออกแมงกะเบืออีกแล้ว เห็นอยู่สาโตแมงกะเบือ แฮงหลาย บินมาอันนั้นแล้วก็ไป แฮงหลาย แฮงเว้า แฮงหลาย แม่ซี่ก็ปวดหัวอยู่เดียวนี่ แม่ซี่ก็เบิดหลายอยู่ ตัวจะเปียกชื่อเลขแมงกะเบือมึง นั่น หนีทางโลกมาเนี่ย อยู่ใน บัด เห็นอยู่ในโอข่อยค่ะ บัดอยู่ในโอ ผัดเห็นเป็นโตเต่า บ่ แม่น คือแมงกะเบือ แม่นเต่ากับแมงกะเบือ เออ อยู่ในขันน้ำมนต์เพิ่นนะ ขันตัวใด ขันสีทองหั้นเป็นเต่า ขันสีขาวเป็นแมงกะเบือ เป็นแมงกะเบือ จ้ะ ขันของสันนะคะ จะเลขจะออกแล้วฟ้าวมาซื้อ เลขสิออกแล้วได้นี่ ฟ้าวไปซื้อเด้อ ฟ้าวเด้อ เลขสิออกแล้ว เลขสิออกแล้ว ฟ้าวไปซื้อ น้ำรถไม่ออกเอ้ย มีรถก็ขายรถ มีควายก็ขายควาย มันสิได้รวยไว แม่น มีนาก็ขายนา มันจะได้รวยไว เอาเลขแมงกะเบือให้อีแม่แน่ว่าแน่นี่ อ่ะ ข่อยคือได้ ได้ ได้ เคยมาอยู่ เจ้าเคยได้บ่แม่ ลาวเคยได้เด้อพี่น้องนี่ แม่เพิ่นเคยได้ หลายปีแล้ว ข้อยเคยมา ข้อยมา อัน ขอพรนำเพิ่น ข้อยมาสูดรดน้ำนั่นนี่แหละ วันที่ 1 ข้อยถืกเลขไก่ นั่น เพิ่นได้พี่น้อง เพิ่นได้ เห็นบ่เพิ่นโทร อันนี้เพิ่นก็บอกอยู่เด้อ เพิ่นว่าแมงกะเบือ มาขอพรเพิ่นให้จักซอง โอ้ย คันเว้าจังซั่นก็ไปบอกเมียซื้อ มาขอพรเพิ่นให้จักซอง อันนี้ในขันน้อยนั่น ในขันขาน้อยนั่นจะคือเลขแมงกะเบือเด้อ ก็แมงกะเบืออีหลี จ้า ขันอันหนึ่งนั่นเต่า ขันขาวนั่นจ้า ขันขาวน่ะแมงกะเบือ ขันไม่ออกทองนั่นจ้า จะมาบอกหลายแต่ปวดหัวเด้ อย่าปวดเถาะเฮ้ย เบิดหลายอยู่ไหน เคยได้เด้อจ้า นั่น นับอีกแล้ว เอาแม่ แมงกะเบืออันนั้น บ่แล้ว บ่เสียเอ้ย แมงกะเบืออันนั้น เว้าบาดบ่แน่เด้เนาะ ก็แม่นเห็นแมงกะเบืออีหลี ซื้อเลขแมงกะเบือ เลขที่ซื้อเลขมา บอกเมียข้อยซื้อแมงกะเบือแหน่ ใช้เมียโตน่ะเฮ้ย คุณนั่งอยู่เทิง โอ้ย บ่แม่นเอื้อย เอื้อย ถ้าถืกสามตัวเด้อ เจ้า ถวายเงินหมื่นเลย 10,000 แม่น ถ้าแม่นถืกนี่ ถ้าแม่นถืกนี่เนาะ ถวายเงินร่วมสร้างที่นี่นะสัก โอ้ย เฮาบ่ได้ซื้อสามตัว ถ้าข้าน้อยถืกนะ ถืกสามตัวนะ สิถวายเงินร่วมสร้างที่เพิ่นกำลังสร้างนี่เลย ไปสิ ถ้าถืกสามตัวนะ สาธุ ข้าน้อยถวาย 10,000 โอ้ย เฮาคือบ่ได้ซื้อสามตัว เฮาซื้อแต่สองตัว ถวายทั้งสองตัว ถ้าข้าน้อยถืกสองตัว มื้อนี้พี่น้อง เอ้ย มื้อนี้พี่น้องบ่ มื้อนี้ปู่ ข้าน้อยสิซื้อน้ำแดงมาเด้อปู่เอ้ย เพื่อข้าน้อยสิซื้อผลไม้เก้าอย่างกับน้ำแดงมาถวายปู่เด้อ ให้ลูกถืกเด้อปู่เด้อ เลขมาเด้อปู่เด้อ อิ่มแล้ว ว้า ปู่อย่าฟ้าวอิ่มเด้อปู่ ปู่ต้องกินของลูกอีก อย่าฟ้าวอิ่ม ใบไม้มันหล่นลงหลาย เพราะมันช่วงมันหน้าแล้งเนาะพี่น้อง มันก็ ต้องกวาด แม่น กวาดมึงก็ช่องเฮือตอนเช้า แม่น เฮาต้องกวาด กวาดแล้วก็สุม หม่องนี่มันจุดธูปโจทย์ พยายามมันไหม้เด้ แม่น ไฟมัน ย่านมันไหม้ เพราะว่าทางที่เฮามาเขาจูดป่าแบบไหม้เบิดแถวพุ้น ไหม้เบิด เบิดสุดลงตั้งแต่ท้าย ตั้งแต่หัวบ้านตุ้ยๆ ไหม้เบิดเนาะ โอ้ แม่น ไหม้เบิดทางนั้น ไหม้ ไหม้ แม่น ไหม้เบิด ไหม้ลงมาจนฮอดทางอีนั่น ถนนใหญ่ แยกถนนใหญ่ เป็นตาเห็ดสิบ่ออก ถ้าเสื้อเห็ดตายเบิด มาใหม่ๆ ว่าสิลงมา มานั่งกรรมฐานเท่านี้ เจ้าคือบ่มานั่งอยู่นี่กลางคืน นั่งสักชั่วโมง 2 ชั่วโมง ย่าน อ๋อ ย่านงูว่าซั่น โอ้ แม่น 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 มันมืดเด้ บ่มีไฟเด้ แม่น ย่านงูคือว่าแหละพี่น้อง หลอดนี้มันไต่บ่ได้ว่าซั่น พวกผู้เสียพวกนั้นอาจจะได้มั้ง รู้จังใดผู้ไปถาม คืนเพิ่นปิดเบิด ถ้าถืกสามโต ถ้าเพิ่นให้เนาะ ถวายหลอดไฟให้เพิ่นโลดนี่ อยู่ในถ้ำนี่ แม่นแล้ว มันก็เป็นตาย้านอยู่งูนั่น แต่ว่าถ้าเพิ่นมาแล้วเพิ่นบ่เฮ็ดหยังก็ คือว่า เฮาก็ แป๊บ เพราะว่าเดียวฮอด 9 มื้อเลย อีหลีได้แป๊บเดียว มื้ออื่นก็สึกแล้วพี่น้อง หลายคนเว้าเด้อ อันแม่ออกคำน่ะก็เคยมาบวชเนาะ บวช 3 มื้อ โอ้ แม่ออกคำหั่นบ่ ก่อนสิมาน่ะ เพราะอันนี้ นี่บ่เคยมาบวชอยู่นี่เนาะ ก็เลยถามรายละเอียดเพิ่นว่าเป็นอะไร บวชเป็นตาบวชอยู่พุ้นเป็นตาสงบหยังอยู่บ่ โอ้ย เพิ่นว่า มา เพิ่นว่า โอ้ย แต่บ่ฮอด 3 มื้อดอก เพิ่นว่า 9 มื้อเด้อครับ ไปฮอด 9 มื้อ บัดสุดท้ายป้าได้ 9 มื้อเด้อครับ จากที่แบบว่าคิดว่า เออ สิบ่ได้อีกหั้นนะ ฮอดเก้าเด้ อยู่ในเฮือนก็บอกว่าแค่ 3 มื้อ อยู่ได้บ่สัก 3 มื้อ จังได้จังป้าไป 9 มื้อ ดีนะบ่อยู่ตลอด อยู่โดนสิบ่ได้กินหัวเวลาเนาะ อุ๊ย ถ้าสมมุติว่าเปลี่ยนใจเนาะ ชั่วคราวอันหลวงพี่เพิ่นยังว่า ตกลงสิเอิ้นแม่ขาวหรือพ่อขาว สิเอิ้นแม่ชีหรือพ่อขาว สิฟังพี่น้อง สิเอิ้นแม่ชีหรือพ่อขาว แต่อยากรู้วะ มันก็เป็นตาย้านงูอยู่ได้พี่น้อง เพราะว่าถ้าแม่นว่ามานั่งกลางคืนเนาะ มันมืดเด้ เพราะว่ามันมีซอก เว้าอยากอายเด้อ ฮะ มาบวชนี่ เมื่อวานนี่ไปบิณฑบาตบ้านอันบันดง ก็วันก่อนก็เพิ่นมานิมนต์ นิมนต์ไปผูกแขน ก็ไปเป็นหมู่แม่อ่อน อยาก รู้สึกว่าอยาก บ่เคยเนาะ เขาเว้าคือเว้าถึงความบ่สุข สาธุ ขนาดก็บ่เคยบวชเนาะ บวชก็ไปเป็นหมู่แม่เฒ่าอ่อน แบบจักแนวใดบุ ความรู้สึกจักแนวใดก็คือว่าแบบว่า ผู้เฒ่าหั้นนะ 60 70 แบบมาไหว้เฮางอกๆ หั้นนะ เออ แม่นนั่นแหละ เออ มันก็ เฮา เออ อันที่จริงอะเพิ่นบ่ให้ไหว้เนาะ เขาบ่ให้ไหว้เด้ แบบว่าผู้เฒ่าไหว้เด็กน้อยเพิ่นบ่ให้ไหว้จังซี้ แต่ว่าอันนี้คือว่าเฮาบวชแล้วนั่นเด้ แต่ว่าเฮาบวชก็คือสิบ่เป็นหยังดอกมั้ง แบบว่าเพิ่นก็นับถือเฮา เคยกับผู้เฒ่า แม่น แม่น เห็นบ่ไปมื้อผูกแขนน่ะ ครูสิอ่อน ขะน้อยเลยจะเขินๆ อายๆ เขาเจ้ามาไหว้ มาก้มไหว้ ตั้งแต่มา เขามาบวชนี่คือไปบิณฑบาตทุกมื้อเลยบ่ มื้อเช้านี่บ่ได้ไป อ๋อ วันนี้ไปกับมื้อวันก่อนก็ออก บ้านดงพุ้นแหละเนาะ สำพ่อเขาว่า คันอยากให้คนไหว้ให้บวช สำพ่อเขาเจ้าจะว่า เออ คันอยากมีคนไหว้นะบวช ต้องคอยมาเก็บได้ คันหญ้าในต้นนั่น ถ้าบ่มาเก็บก็เนาะ มันก็ โจร สิว่าจั่งใดก็ขโมยขโจรมันหลายนะพี่น้อง เฮาก็ต้องมาเก็บ ถ้าเอาลงมาก็คือมาเก็บ คือหลวงพ่อเพิ่นเว้ามื้อนั้นแหละ เพิ่นว่าบ่ปลอดภัยอะเนาะ มื้อนะ ที่เฮาสิเอาลงมา เพิ่นก็ยังว่า เงินนี่บ่ต้องใส่ลง เพิ่นว่า มันบ่ปลอดภัย เพราะมันเป็นป่าเป็นเขาเด้อพี่น้องนะ เฮาบ่ฮู้ว่าเขาสิมาทางใด คนคู่มื้อในวัดในวาเขาก็บ่เว้นนะ เดี๋ยวนี้มันคูนนี่นะ เมื่อก่อนสมัยกี้มันบ่ได้ มันเป็นถ้ำเข้าไปเด้อพุ่นน่ะ อ๋อ ห้องน้ำลงมาเลยนะ กระเจียว เพราะเขาเจ้าทางกอกไปทงอยู่โน่นนะ อันนี้เป็นหลังถ้ำได บ่ น้ำนะเบิดหนองเฮาบ่เต็ม เพิ่นดูดลงไปใส่ในท่อลงไปหั่นเด้ อ๋อ แล้วเพิ่นเลยลงไปทางพุ่น จริงๆ มันเป็น เป็น ห้องน้ำเลยเป็นฮูเข้าไป มันเป็นฮู เป็นฮู เป็นถ้ำเข้าไปพี่น้อง แต่ว่าคนเข้าบ่ได้หรอก มันเป็นถ้ำแบบว่าน้ำอะนะพี่น้อง แม่น น้ำมันไหลเลย บัดนี้มันก็สิเป็นดินเป็นหยังเนาะ มันก็สิคูนขึ้นนี่พี่น้อง เป็นถ้ำ เพราะว่าเป็นก้อนหินแบบว่าใหญ่เลยพี่น้อง สองข้าง พระเก่าเพิ่นเอาไปอนุรักษ์ไว้แล้ว ไปหม่องอันหอฤทธิพันธ์แล้วสมัย อ๋อ เก่าสมัย มีแต่พระองค์ใหม่เนาะ สมัยตะกี้ องค์แต่สมัยแต่ก่อนองค์เก่าๆ ก็คือแบบเอาไปแบบว่าอยู่ผลิตภัณฑ์นะนะ เอิ้นจั่งใด โทษเด้อ บอกผิดบอกถูก กวด กวด แม่ขาว มื้ออื่นก็สึกแล้ว มื้ออื่นก็บ่ได้กวดแล้ว กวดไปกวดมาตัวเลขเพอเวอร์ขึ้นมาแม่เนาะ สามตัว ปี๊ด ขนาดสิใส่ตัวละพันแล้วอด สิไปนอนฟ้าเลยนะบัดนี้ นอนเลย ไปนอนโลด เพราะว่าเพิ่นสิลุ้นหวยต่ออยู่ เดี๋ยวต้องไว้เหรอ เทื่อบ่มีเวียกก็นั่งก่อน เฮาก็บ่ได้กองเนาะพี่น้อง กองนี่ กองเป็นสั้นๆ สั้นๆ นี่จ้ะ เพิ่นกอง แม่ขาวกับจั่วน้อยกับแม่คู่แล้วพี่น้อง เฮ็ดเป็นปราสาทพุ้น ก็เป็นห้องน้ำ ยามฝนตกนี่ก็น้ำคือสิไหลแฮงอยู่พี่น้อง ข้อยว่า แมงกะเบือลาวว่า อยู่ในคันลาว ลาวว่าลาวเห็นนะ กะแมงกะเบือลาวว่า ลาวว่าลาวมา ลาวว่าลาวเคยได้ แม่ที่เว้านั่น คันสีขาวของลาว ลาวเคยได้ ลาวมารอบก่อน ลาวว่าลาวได้ ลาว แล้ว คลิปนี้ลง เอฟซีก็ซื้อไม่ทันแล้วค่ะ เพราะว่ามันบ่ายแล้ว บ่ทันละพี่น้องเอ้ย นี่มันบ่ายแล้วบ่ เพราะว่าบ่ายโมงเขาก็ปิดเลยเด้ อยู่ทางไทยนั่นบ่ายโมงเขาปิดแหละ เที่ยง เขาเจ้าเที่ยง เท่าทางบ้านเฮาน่ะได้ ซื้อได้ถึงแต่บ่ายโมง เพราะข้อยเคยซื้ออยู่ทางไทยนะ ฮอดแต่บ่ายโมง เลยบ่ายโมงไปคือซื้อบ่ได้ เพราะว่าปิดไว้เด้ อยู่บ้านเฮายังว่าบ่าย 2 เนาะ บ่ ยังซื้อได้บ่ บ้านเฮาน่ะพอได้อยู่ บ้านเฮาบ่าย 2 ยังพอได้อยู่พี่น้อง เพิ่นกวาดเพิ่นเผาพี่น้อง มื้ออื่นเพิ่นกะสึกแล้วพี่น้อง มื้อนี้เฮากะมาเล่นนำเพิ่นนะพี่น้อง ตั้งใจสิมาแล้วกะอยู่ลุ้นหวยนำกันกับเพิ่น เพราะว่ามื้ออื่นเพิ่นสิสึก มื้ออื่นเฮาสิบ่มาฮับ เฮาสิบ่มาฮับเพิ่นบ่ซะมื้ออื่น เพิ่นสึก ยื่นขนมแล้ว โอเคเนาะจ้า ติดตามคลิปตอนลุ้นหวยเนาะพี่น้อง ขอบคุณขอบคุณพี่น้องที่เข้ามารับชมเนาะพี่น้อง ขอบคุณทุกกำลังใจเนาะพี่น้อง ทุกการติดตามเนาะ ทุกคอมเมนต์เนาะพี่น้อง อ่านทุกๆคอมเมนต์นั่นแหละครับ ตอบทุกคอมเมนต์เนาะครับเนาะ ไปละพี่น้องเอ้ย สวัสดีครับผม ลงได้แล้ววะนะสาว